हेलो जीने के है 4 दिन, ओ बाकी है बेकार दिन, ओ एक्सक्यूज मी हेलो जाए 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 কে বলছেন हेलो जाए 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 एक बार जो जाए जवानी फिर ना आए हो जवान गड्ढे ते न चढ़ दी गड़ी ते न चढ़ दी गड्ढे ते न चढ़ दी गड़ी ते न चढ़ दी चढ़े अत टतू ते टप छड़ दी बोलो तारा दादा কে বলছেন हेलो साड़ी के फॉल सा तुझे मैच किया रे कभी छोड़ दिया दिल कभी कैच किया কে বলছেন हेलो ओहो बादाम बादाम दादा बादाम बादाम दादा আচ্ছা বাদাম আমার কাছে নাই কো বুবু एक्सक्यूज मी কে বলছেন दिल ने ये कहा है दिल से मोहब्बत हो गई है तुमसे সত্যি আই ইউ সিরিয়াস আমি জানতাম এই ছিল তোমার মনে হ্যাঁ এক মিনিট मोहब्बत हो गई आपको हमसे हैं না না আপনি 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 গান গাইছেন তাই আমি আপনার সাথে গান গাই You just said you like me, right? मोहब्बत हो गई है आपको हमसे। আরে আমি তো গানের লাইন কমপ্লিট করছিলাম কি বলছেন আপনি শোনো আমি জানি যে তোমার বরাবরেরই আমার উপর নজর ছিল, এসব হাবিজাবি কথা বলে লাভ নেই। আরে দেখুন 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 আমি আপনাকে প্রথমত চিনি না আপনি ও না চিনে এরকম ভাবে গান শুরু করে দিলে। আরে আপনি গান গাইছিলেন আমি আপনার সাথে আমি শুনলাম তুমি আমাকে